พรเด้อ ญาติโยมทุกคนทุกท่านนะ ทักทายเช้าวันที่ 10 เมษายน 2568 นะ นี่ก็ช่วงเดือนเมษาสงกรานต์ ว่าตามโลกก็ฤดูร้อน แต่มันก็มีพายุเนาะ มีความบ่คือเก่าหั่นละ แต่ละปี บางหนก็ยังมีฝน มีหนาว เปลี่ยนแปลงไป เปลี่ยนแปลงได้หั่นละ โลกนี่เปลี่ยนแปลงตลอด บ่คือเก่า ก็เป็นธรรมดาหั่นละ มันก็มีแม่นว่าแปลกประหลาด มันมีแม่นว่าเป็นเพราะหยัง เป็นเพราะเหตุปัจจัย เหตุปัจจัยก็เป็นธรรมดา ที่บางเทื่อมันก็เป็นย้อนมนุษย์ เป็นย้อนคนเนาะ สร้างเหตุแบบนี้ขึ้นมา ตัดต้นไม้แน่ ทำลายโลก เฮ็ดหยังหั่นละ ผลิตเทคโนโลยี อุตสาหกรรม สารพิษต่างๆ นั่นน่ะ เป็นเหตุปัจจัยให้โลกร้อนขึ้นมาแน่ โอ้ อากาศคือบ่คือเก่า มันคือเอา ร้อน ร้อนอยู่ว่าร้อนแบบเจ็บฮอดหัวนะ มันบ่คือแต่กี้ ร้อนก็ยังพอคลายความร้อนได้โดยอาศัยต้นไม้ มื้อนี้ต้นไม้ก็น้อยลง ได้ปลูกเองนะ มาสร้างวัดก็ได้ปลูกต้นไม้เอง บ่คือแต่กี้แหละเนาะ ต้นไม้หลาย มีแต่สิตัด เห็นบ่ มันหลายโพด มีแต่ต้นไม้ใหญ่ๆ คุมื้อนี้หาต้นไม้ใหญ่ก็บ่มีละ ต้องได้ปลูก เนี่ย เหตุปัจจัย ชีวิตดำรงอยู่ให้มันได้รับผลประโยชน์ เนี่ย นั่นแหละ มันจึงเป็นสิ่งที่ว่าได้เข้าใจโลก เข้าใจธรรมะ เข้าใจธรรมชาติที่เฮาสิอยู่แบบใด บ่ทำลายธรรมชาติ บ่ทำลายโลก ก็คือบ่ทำลายเจ้าของนั่นแหละ ทำลายโลกก็ทำลายเจ้าของ ต่อไปมันก็บ่มีต้นเมาะต้นไม้อยู่ เห็นบ่ ทุกสิ่งทุกอย่างนะ เฮาศึกษาแล้วก็ล้วนมีประโยชน์ให้เจ้าของทั้งหมด นี่ก็มีโทษให้เจ้าของคือกัน เนี่ย อยู่ที่ว่าเฮาสิเอามาใช้ให้เกิดประโยชน์หยังกับสิ่งที่มี โลกนี้เฮาเกิดมาแล้ว อาศัยโลกนี้อยู่เพื่อประโยชน์หยังแน่ อยู่ก็อยู่บ่ได้ดนเด้ แม่นบ่ ชีวิตคน บ่เกิน 100 ปีก็ต้องพลัดพราก ต้องตายจากกัน นี่แหละ มันจั่งว่า บางเทื่อคนก็บ่ได้เรียนรู้ธรรมะ เพราะว่าชีวิตมันหมกมุ่นอยู่แต่โลก สังคมโลก โลกของกิเลส โลกของการดิ้นรนขวนขวาย หาอยู่หากิน หาความสุขกับกามารมณ์ต่างๆ นั่นล่ะ ก็เลยบ่ได้รู้ว่าชีวิตต้องอยู่เพื่อหยัง บ่ได้อยู่เพื่อการศึกษาธรรมะ ธรรมชาติที่ต้องพลัดพราก มีแต่สิอยู่เพื่อกู กูสิมีความสุขกับหยังนะ นี่แหละ โลกส่วนมากเป็นแนวนั้น คือเคยดีคือเดียว คือเฮาหั่นละ เฮาบ่ได้มาเรียนรู้ธรรมะ บ่ได้มาบวช มันก็บ่ต่างกัน เลยเข้าใจโลกเขา เข้าใจว่า โอ้ มันยากอยู่ดอก ในการที่สิเข้ามาศึกษาธรรมะ เข้ามาบวช เข้ามาเป็นแม่ชีแม่พราหมณ์ แม้แต่เข้ามาก็ยังฟังเทศน์ฟังธรรมก็ปิ๊บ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  มื่นตาปิ๊บปิ๊บนะ บ่ฮู้เรื่องนั่นล่ะ โอ้ ก็จัก โอ้ย จักเว้าหยังวะ พระจักเทศน์หยังนั่นน่ะ เนี่ย มันก็เป็นสิ่งที่ยาก เห็นบ่ ทั้งที่ว่าโอกาสเกิดมาพบพระพุทธศาสนาเนี่ย โอ้ เป็นโอกาสที่ดีเยี่ยมเลยได้ แต่ว่าเฮานั่นแหละ มันก็อาศัยนิสัยเนาะ อาศัยบุญเก่าคือกันได้ อาศัยบุญเก่าได้มาบวช อาศัยปัญญาเจ้าของที่ได้เรียนรู้คำสอนพุทธเจ้า เรียนรู้ซื่อธรรมะคำสอน มันก็มีเหตุปัจจัยคือกันหลายๆ อย่าง เหตุปัจจัยโลกร้อน เหตุปัจจัยที่เฮาเป็นหยังคือบ่เข้าใจธรรมะ เป็นหยังเขาคือเข้าใจธรรมะ อันนี้ก็เหตุปัจจัย เป็นหยังเขาคือศรัทธาแท้ เขาคือทำบุญแท้ เฮาคือบ่ได้เห็นจะทำบุญคือเขาหั่นนะ คือมุมมองคนละอย่าง เป็นหยังเขาคือจะบวช เขาคือจะภาวนาหั่นนะ จะไปวัด โอ้ย ว่ามาชวนเฮาไปวัดเสร็จแล้ว แล้วเฮาบ่ไปดอก ไปเฮ็ดหยัง บ่มีคนฮู้จักอยู่วัด นอกจากว่าลูกชายมาบวช ผัวมาบวช มาอยู่ ผัวสิก ลูกชายสิก ก็สิกนำ บ่เข้าวัดเลย แล้วเลยหั่นนะ นี่ มันก็เป็นสิ่งที่อันนี้แหละ ก็คือบ่สนเลยหั่นนะ ว่าสิเข้าวัดไปเฮ็ดหยังหั่นนะ นี่แหละ มันก็เลย ต่างกัน เพราะว่าความเห็นนั่นแหละ อันนั้นแหละที่ว่าความเห็นมันต่าง คือปัญญาต่าง ความเข้าใจในการเข้ามาวัดก็เลยต่าง แล้วก็การเข้ามาวัดกันนั่นแหละ คือเฮาเว้าดุๆ นั่นแหละว่า ก็จุดประสงค์ก็ต่างกัน เข้ามาเพื่ออ้อนวอนแน่ อ้อนวอนพระพุทธรูป สิ่งศักดิ์สิทธิ์ ครูบาอาจารย์ สิซอยอิหยังข้าน้อยได้แน่น้อ อยู่เข้ามาวัด จุดธูปจุดเทียน อ้อนวอน สวดมนต์กันแล้วละ ดลบันดาลให้ข้าน้อยแน่เด้อ ถวายกับข้าวแหละ เนี่ย คือเอามาแลกเปลี่ยนนะ ว่าเฮ็ดดีแล้วต้องเอาดีคืนมาให้ข้าน้อย มันคือเป็นเป้าหมายที่เฮายังบ่มีความเข้าใจที่ถูกต้องในคำสอนพุทธเจ้า ก็เลยอันนี้บ่ค่อยได้รับประโยชน์ แต่ก็ได้อยู่ ดีกว่าคนบ่เข้าเนาะ ดีกว่าคนบ่เข้าวัด ถือว่าได้อยู่ ได้บุญนั่นล่ะ แต่คนบ่เข้าวัดนี่บ่ได้หยัง คือว่าบุญก็มิได้ ได้แต่ความหลงในโลก ฉะนั้นการที่เฮาเห็นธรรมะหรือเข้าใจธรรมะ มันก็มองโลกเข้าใจ เขามองคนที่บ่สนใจเข้าวัดนี่ มันก็นั่นล่ะ ต่างกัน เขาก็เลยขาดการศึกษานี่แหละ ขาดการศึกษาคำสอนพระพุทธเจ้าที่ถูกต้อง ขนาดเฮาเข้ามาเรียนรู้ศึกษา เฮาก็บางเทื่อก็ยังเพี้ยนไป เห็นบ่ ยังยึดว่าแบบนั้นถูก แบบนี้ผิด ยังมีสายนั้นสายนี้ ปฏิบัติแบบนั้นถูก ปฏิบัติแบบนี้ผิดอยู่ เห็นบ่ ยังยึดถือกันมันอยู่ ถ้าเข้าใจคำสอนพระพุทธเจ้าอีหลีนะ มันบ่ เนี่ย คิดว่าสายนั้นถูก สายนี้ถูกดอก ก็ถูกหมดแหละ ถ้าว่าการกระทำนั้น ปฏิบัติแบบนั้น เป็นเป้าหมายเพื่อไปสู่นิพพานหรือละกิเลสขันธ์ห้า ถูกหมด เห็นบ่ มิได้ปฏิเสธ มิได้แบ่งสายดอก มิได้มีมหานิกาย มิได้มีธรรมยุต บ่ได้มีโยม บ่ได้มีพระดอก ถ้าเข้าใจธรรมะแล้วปฏิบัติได้หมด บ่ว่าชาติใดชนใด บ่มีดอกคนอีสาน บ่มีคนใต้คนเหนือดอก มีแต่คนโง่ คนโง่ก็หมายถึงคนที่ยึดมั่นถือมั่นอุปาทานขันธ์นั่นแหละ คือคนโง่ คนทุกข์นั่นน่ะ คนภาคใดก็คนคือกันนั่นแหละ เกิดมาก็มีอุปาทานขันธ์ก็ทุกข์คือกัน ภาคนั้นดี ภาคนี้บ่ดี เขาว่า โจมตีกันในคนอีสานนี่บ้านนอก คนทางพุ้นดีกว่า มันบ่แม่นดอก ศึกษาธรรมะพระพุทธเจ้าแล้วคนคือกันละ มีความโง่ก็ทุกข์ อีกคนอีสานโกรธขึ้นมาก็โง่คือกันนั่นแหละ คนทางอื่นโกรธขึ้นมาก็โง่ เห็นบ่ อันนั้นแหละอย่าไปโกรธ เขาว่าคนอีสานบ้านนอก เฮาก็มีสติเนาะ เบิ่งตั๊วเนาะ ที่เขาว่า เฮาว่า เขาว่าเนี่ย เขามีอาการที่บ่เป็นสุขหรือเป็นทุกข์ ที่เขาว่าผู้อื่นนะ เขาว่าเฮาโง่เนี่ยนะ แต่ว่าอาการที่เขาว่าผู้อื่นโง่ นั่นละ ผู้นั้นละโง่นะ ผู้นั้นละทุกข์ คือเฮาไปว่าเขานี่ละ เฮาสูนใส่เขานี่ละ ที่จริงเฮาโง่ได้หั่นน่ะ แม่นบ่ เฮาไปว่าเขาโง่หั่นน่ะ ที่จริงเจ้าของนั่นละโง่ ไปฮ้ายเขาหั่นน่ะ ฮ้ายลูกฮ้ายหลานเนี่ยนี่ละ โง่คือปึก หรือว่าบางคนก็ว่าเจ้าของจบปริญญา แล้วก็มาว่าพ่อแม่นี่ โอ้ย หัวโบราณโง่ เขาว่า อันนี้แหละคนโง่เนี่ย นี่แหละจบสูงอยู่ แต่ว่าบ่เห็นว่าพ่อแม่ส่งเจ้าของนั่นล่ะเรียนจบสูงนะ ก็ยังว่าพ่อแม่โง่ คือเอาความรู้ทางโลกมาวัด เพิ่นว่าความรู้ทางโลกนี่มันดี มันเก่งนะ มันนี่แหละคือความฉลาด แท้จริงแล้วความโง่ก็คือความทุกข์ในใจ ในภาษาธรรมแล้วนะ เห็นบ่ มันบ่ได้แม่นว่าโง่ บ่มีความรู้ในการเรียนจบสูงแบบมัธยมปริญญา อนุบาลน่ะนะ ประถมน่ะนะ เรียนจบชั้นใดมา โอ้ย อยู่ในประถม ป.6 โอ้ย โง่ เขาว่า ปริญญานี่ฉลาดกว่า แล้วพระโลกเขามีความรู้ทางโลกในเรื่องวิชาการต่างๆ นั่นน่ะ มันบ่ได้แม่นว่าวัดกันได้ว่า เจ้ามีความรู้สูง เจ้าสิมีความสุข มันคือโง่อยู่หั่นล่ะ ยังโกรธอยู่ก็ยังโง่อยู่ ถ้าจบปริญญายังผูกคอตายได้ ยังผิดศีลได้หั่นล่ะ เห็นบ่ ทำโสได้ แม่นว่าเป็นด็อกเตอร์แล้วสิบ่โกรธ เป็นด็อกเตอร์แล้วสิบ่ทุกข์ แฮ่งทุกข์ เอาบ่ฮู้ธรรมะ ดังนั้นเข้าใจให้ถูกต้องว่าการมาเรียนรู้ธรรมะคำสอนพุทธเจ้าเนี่ย เพื่อละความโง่เนี่ย ความหลงในจิตใจนะ ที่บ่ต้องไปเปรียบเทียบกับไผดอกนะ เฮามีเหตุปัจจัยมาในนี้ ทุนเฮามาในนี้ บ่ได้เรียนสูง เฮาก็สามารถที่รวยได้ คนส่วนมากเขาเป็นเศรษฐี เขาก็บ่ได้แม่นว่าเขาจบสูง แต่เขาอาศัยความขยันหมั่นเพียร อาศัยความอดทนต่อสู้ รู้จักประหยัดอดออม รู้จักใช้ในสิ่งที่ควรใช้ให้เกิดประโยชน์ พุทธเจ้าสอนไว้หมดแหละ เห็นบ่ การเลี้ยงชีพชอบ อาชีพชอบมันน่ะ แค่อยู่กินนี่อีหลีเด้ ถ้าเฮาหามาแสวงหาอยู่หากินนี่ มันอยู่ได้หมด ชีวิตคู่มื้อ อันนี้มัน เฮามาเลี้ยงกิเลสตัณหา ไอ้สิ่งที่ควรบ่ซื้อก็ซื้อ สิ่งที่ควรบ่เฮ็ด บ่เอามานะ บ่จำเป็นนะ ก็ไปซื้อมาใส่อะนะ เห็นบ่ ประดบประดานะ อันนี้แหละ มันคือเสื้อผ้าบางเทื่อเฮาก็เอาแบบธรรมดาก็เสื้อได้แล้วแม่นบ่ แต่ว่าบ่ได้ ต้องใส่เสื้อผ้ายี่ห้อแพงๆ เห็นบ่ รถก็บ่สมฐานะเจ้าของอะนะ ว่าง่ายๆ คืออยากอวดหั่นล่ะ เงินบ่มีก็อยากอวด บ่มีเงินหลายก็ยอมเป็นหนี้ แบบว่าซื้อรถกระบะเอามาอวดหั่นนะ ทั้งที่ว่าบ่ได้จำเป็นหั่นนะ บ่ได้ คือบ่มีจำเป็นว่าต้องใช้รถเพื่อหยังหั่นนะ ถ้าเพื่อว่าเฮาเอารถกระบะมาเฮ็ดการค้าการขาย ก็ควรสิเอาออกมาอยู่แม่นบ่ อันนี้มันบ่ได้ออกมาแล้วก็มาจอดไว้หั่น มีแต่ใช้ออกมาอวดหั่นนะ เอารถมาอวด อันนี้มันเป็นเหตุที่ว่านี่แหละ บ่ฮู้จักใช้ชีวิต คือถ้ามีแล้วมีคนชมแม่นบ่ เจ้าของก็สิว่าดี มีความสุข ว่าเจ้าของมีอะนะ บ่ธรรมดา อันนี้มันหลงนะ ที่จริงฉะนั้นแหละธรรมะเนี่ย ก็คือการอยู่แบบพอดี ตามสมฐานะเจ้าของอะนะ โอ้ย ฐานะเฮาส่ำนี้ เฮาก็เอาอีหยังที่มันจำเป็นมาใช้ให้มันเกิดประโยชน์ดีกว่า บ่จำเป็นที่จะต้องไปดิ้นรนขวนขวายมีคือเขาก็ได้ เพราะว่าชีวิตมันมีความสุขได้ด้วยการเนี้ย มีอาหารกิน มีที่อยู่อาศัย แม่นบ่ มันต้องทำงานนั่นล่ะ คนอยู่ในโลกก็ต้องมีอาชีพ มีการงานที่ต้องทำ แต่ว่าอาชีพการงานที่ทำแล้วนี่ มันเบียดเบียนคนบ่ ผิดศีลบ่ ก่อโทษต่อตนเอง ก่อโทษก่อผู้อื่นบ่นะ เนี่ย เพิ่นเอิ้นว่าประกอบอาชีพก็ต้องประกอบด้วยอาชีพที่เป็น ถูกต้องด้วยธรรม สัมมาอาชีโว สัมมากัมมันโต สัมมาวาจา คำเว้าคำจาต่างๆ ก็คือหมายถึงว่าอยู่ในกรอบของศีลนั่นล่ะ เพราะว่าการกระทำอิหยังก็ให้อยู่ในศีล ให้อยู่ในการประพฤติที่ดีที่งาม เป็นคนดี เห็นปะ นี่สังคมมีศีลธรรม เพราะว่าบางเทื่อมันก็สังคมคู่มื้อนี้การเห็นแก่ตัว การอิหยังเนาะ มันก็ต่าง เนี่ยถ้าเฮามีการพิจารณาเนี่ย เฮาก็สิเลือกอยู่ในสังคมที่ซ่อยหนุนให้เฮานี่มีความเห็นที่ถูกต้อง โดยเฉพาะสังคมวัด บางเทื่อการที่เฮาได้เข้ามาวัด หรือบางเทื่อเฮาได้มาทำบุญเนี่ย ก็เฮ็ดให้จิตใจสงบได้เด้ บางคนก็อาศัยว่าการงานทางโลกเนาะ อาทิตย์หนึ่งเนี่ย มีวันพระมื้อหนึ่งเขาเข้ามาวัดเนี่ย คือมาชาร์จแบต หรือว่ามาเฮ็ดให้ใจมันสงบ คือเป็นสมาธิ ในบางคนอาศัยสมาธิมันสงบแล้วมันมีกำลัง เห็นบ่ มีกำลังของจิตนะ แล้วก็มีกำลังว่าเข้าใจ แล้วก็มีกำลังของปัญญา เข้าใจว่าเวลาที่กระทบผู้นั้นผู้นี้เนี่ย อาศัยปัญญาคำสอนพุทธเจ้านี่พิจารณาไปเนี่ย มันก็บ่ทุกข์ เข้าใจเขาหั้นนะว่ามันต้องกระทบกันกับผู้ที่ร่วมงาน หรือว่าผู้ที่มีจิตใจที่บ่พอใจเฮาแน่ หรือว่าพอใจเฮาแน่นะ เนี่ย คือสิ่งต่างๆที่สัตว์โลกมันอยู่ร่วมกัน มันมีด้วยกิเลสตัณหา เฮาก็ต้องอยู่กับกลุ่มของผู้มีกิเลส แล้วเฮาสิอยู่แบบใด แบบได้ศึกษา เห็นไหม นี่เนี่ยมันมีคอยไปนะ มีคอยไปเสพ มีคอย คือเข้าใจว่ากิเลสมันเป็นแนวนี้ เฮาสิเฮ็ดแนวใดให้กิเลสมันสิลดลง เพื่อความบ่ทุกข์ เห็นบ่ คือเห็นว่าถ้ามีกิเลสมันก็มีทุกข์ แล้วก็กิเลสเขาก็เรื่องของเขาอะนะ บัดนี้เฮาสิมาศึกษากิเลสเจ้าของเนี่ย คือเข้าใจว่าธรรมดา ถ้าเขาด่า ถ้าเขาชม เป็นความที่เขามีกิเลส ก็คือว่าเป็นธรรมดาเนี่ย ก็ไม่ได้ว่าเฮ็ดแนวใดใจเฮาเนี่ยมันจั่งบ่ไปเสพเขานะ คือบ่ไปฮ้ายเขาเนี่ย เวลาเขามาด่า บ่ไปฮักเขาเนี่ย เวลาเขามาชม ผู้นี้ดี ผู้นี้บ่ดี บ่เปรียบเทียบ คือสิมองแบบใด คือท้อเดียวหมดน่ะนะ คนที่เข้ามานี่เสมอกันว่า มีความทุกข์คือกันหมด ถ้าเขามีอุปาทานขันธ์นะ คือมองแนวใด เหมือนจั่งเฮาจั่งสิได้การศึกษาจากสิ่งที่เฮากระทบหรืออยู่เกี่ยวข้องกัน เนี่ย แต่ที่นี้มันก็คือว่าล่ะ ถ้าเราได้ศึกษาแล้วก็เกี่ยวข้องกัน บางเทื่อเราก็บ่สามารถที่จะเบาะสิสอนเขาได้แม่นบ่ เราก็ต้องเรียนรู้กับเขาหั่นล่ะ แล้วก็ศึกษาใจเจ้าของ โดยเฉพาะเราได้มาอยู่วัดนี่ มันก็ช่วยให้เราได้มีการพิจารณา เพราะว่ามีสื่อกระตุ้น มีสื่อเตือนจิตเตือนใจเรา ถ้าว่าอยู่ในโลกแล้วแหละ โอ้ย ยากอยู่ที่ว่าสิมีสติแม่นบ่ อันนั้นก็ยั่ว อันนี้ก็ยั่วนะ วัตถุต่างๆ ก็ยั่ว เฮาจะได้จะมี โดยเฉพาะใจเจ้าของก็มีกิเลส มันก็จะได้จะมีคือเขา ซื่อว่าได้อันนั้นดี ได้อันนี้ดี อันนี้ดีกว่า อันนั้นดีกว่า มันก็เพิ่มความอยากขึ้นไปเรื่อยๆ ได้ อันเก่ามันบ่ดีแล้ว เอาอันใหม่ไปเรื่อยๆ อะนะ มันก็สิวนอยู่กับความหลง เนี่ย ฉะนั้นอันใดที่ว่ามันได้มาแล้วสร้างประโยชน์ให้มีประโยชน์ มันสิเลือกใช้ในสิ่งที่อันนั้นล่ะ นี่บอกก็คือครูบาอาจารย์ว่าเฮ็ดนี่ละ วัดนี่ละ สร้างขึ้นมาให้มันได้ประโยชน์ อันใดบ่จำเป็นก็บ่ต้องเอามาก็ได้ คือพุทธรูป คือว่าหลวงพ่อนี่ว่าพุทธรูป บางเทื่อมันก็จำเป็นอยู่ แต่ว่าก็บ่จำเป็นต้องใหญ่ หรือว่าจำเป็นต้องเฮ็ดให้มันอลังการหลายๆ ก็ได้ดอก เอาเป็นมาเป็นสื่อ แล้วก็มาอธิบายให้เข้าใจว่านี่มีไว้เพื่อหยังหั้นนะ เนี่ย มีไว้แล้วเกิดประโยชน์หยัง พุทธรูปเนี่ย หรือรูปภาพเนี่ย เฮาเห็นเนี่ย เกิดประโยชน์หยังแน่นะ นี่คือต้องเอามาอธิบายแม่นบ่ ให้มันได้ประโยชน์ นี่เห็นบ่ สร้างวัดขึ้นมานี่ ให้มันได้ประโยชน์ว่า เฮ็ดวัดขึ้นมานี่เพื่อหยัง มีพุทธรูปเพื่อหยัง สวดมนต์เพื่อหยัง มาฟังธรรมนี่เพื่อหยังเนี่ย นั่งฟังนี่ได้ประโยชน์หยังนะ เห็นบ่ เฮาก็ต้องเรียนรู้ เห็นบ่ เมื่อเขาเรียนรู้ เฮาก็ได้ประโยชน์ ทุกสิ่งทุกอย่างแหละ ถ้าเข้าใจในการเรียนรู้ แล้วก็ให้เจ้าของเนี่ยศึกษา มันก็ได้ประโยชน์ การงานต่างๆ คือกัน เฮาไปเฮ็ดงาน เฮาเรียนรู้ เฮาศึกษา แล้วก็เฮาก็พัฒนาบ่ อาชีพเจ้าของอะนะ คือฝึกฝนบ่อยๆ มันก็เก่งขึ้น ฉลาดขึ้น แม่นบ่ รู้จักแก้ไขในงานที่เจ้าของผิดพลาดมา มันก็ธรรมดาผิดพลาด เนี่ย การมาอยู่วัด การฝึกฝนปฏิบัติธรรมคือกัน ผิดพลาด ผิดพลาดได้ ล้มเหลวได้ มีแม่นว่าล้มเหลวบ่ได้ ทุกข์ได้ มีแม่นว่าทุกข์บ่ได้ แต่บ่โละ บ่ท้อ ก็ลุกขึ้นมาใหม่ สู้ใหม่ เศรษฐีเขาล้มเป็นจักๆ เทื่อ เห็นบ่ คนเศรษฐีระดับโลกนะ เห็นบ่ เป็นร้อยเทื่อ พันเทื่อพุ้นนะ เขาผิดหวังซอกซ้ำ สมัครงานก็บ่มีไผรับ เอาไปอ่านเบิ่ง เศรษฐีอันดับต้นๆ ของโลกนะ เขารวยมาได้ เขาไม่ได้ท้อเด้ สู้ไป จักลองมาจักอาชีพ เฮ็ดไป เฮ็ดไปอะนะ แต่ว่าเขาก็ อันนั้นแหละคือการเรียนรู้ชีวิต แต่ที่นี้เขาเรียนรู้แบบบ่มีธรรมะ เขาก็ อันนั้นแหละ เขาก็ยึดถือนะ แต่วันนี้เฮาเรียนรู้ธรรมะนี่ เฮาสิมีทุกข์เด้ แม่นบ่ มีทุกข์กับความล้มเหลว มีทุกข์กับความผิดหวัง ก็ถือว่ามันเป็นธรรมดา เป็นเหตุปัจจัย วันนี้ชีวิตประสบความสำเร็จขึ้นมา ก็สิบ่หลง เพราะใจมีธรรมะนะ แต่ว่าใจมีธรรมะนี่มันสิหลงในบัดนี้ หลง รวยขึ้นมาก็หลง บ่ได้รู้จักสงเคราะห์ในทางที่มันเป็นคุณงามความดี เห็นบ่ นี่แหละบางเทื่อคนที่เป็นเศรษฐีเจริญขึ้นมาด้วยความยากลำบาก เขาก็สิรู้จักช่วยเหลือคน รู้จักสงเคราะห์ทำบุญทำทานนะ ส่วนคนที่เป็นเศรษฐีมาแล้วเนี่ย เขาบ่รู้จักความลำบาก เขาก็บ่เห็นว่าคนที่สงเคราะห์เนี่ย เห็นบ่ คือประสบการณ์นี่มันต่างกัน แล้วก็มุมมองก็ต่างกัน สื่อต่างๆ ที่มากระตุ้นให้เฮาได้พิจารณาก็ต่าง โอกาสที่เฮาได้เข้ามาวัด ได้มาฟังธรรมนี่ก็ นี่แหละก็สิกระตุ้นให้เฮาได้พิจารณาในการที่จะใช้ประโยชน์อีหยังกับโลก ใช้ประโยชน์อีหยังกับการมีชีวิตอยู่ ร่างกายที่มันแก่ชราไปนี่ เฮาใช้ประโยชน์อีหยัง ให้มันได้เรียนรู้ถึงความบ่เที่ยง ถึงความที่ต้องพลัดพรากอยู่บ่ อยู่แบบใด อยู่นำเดียว แล้วเฮ็ดความดีตัวเดียว สงเคราะห์เดียว แม่นบ่ บ่ให้เป็นทุกข์ บ่ให้มีกรรมมีเวรต่อกันนะ อันนี้แหละคือสิ่งที่ถูกต้อง บ่ควรสิอาฆาตพยาบาทเดียว เพื่ออาฆาตพยาบาทนั่นนะ ก็ห้ามไม่ได้แหละเรื่องของเขา แม่นบ่ ธรรมะพระพุทธเจ้าเนี่ย บ่ให้อาฆาตพยาบาทผู้ใด ให้มองว่าธรรมดาเขา กิเลสเขา เห็นบ่ นั้นรักษาใจเจ้าของให้มันเป็น ได้มาเจอยาแล้วก็ได้ ยาธรรมะ ธรรมโอสถพุทธเจ้าเนี่ย มันก็บ่ทุกข์เลย นี่แหละรักษาเอาความโง่ออก ความฉลาด ความเข้าใจโลก มันก็เกิดขึ้นในจิตเจ้าของ คือความเห็นนั่นแหละ ฟังธรรมดูๆ มันก็ฉลาดขึ้น มันก็วางจิตวางใจเป็นแหละ เพื่อด่าเพื่อส้มก็ธรรมดาเขาแหละ โลกมันก็เป็นอยู่ในนี้แหละ มันบ่ได้แปลกประหลาดดอก เฮาสิไปกังวลกับผู้นั้นผู้นี้เฮ็ดหยัง แล้วไปแคร์เขาเฮ็ดหยัง เขาสิมองแนวใดก็เรื่องของเขาตั๊ว เฮ็ดดีเจ้าของก็ตายไปก็ขึ้นสวรรค์ตั๊ว สิไปแคร์หยัง สิเขามาว่าเฮาบ่ดี เอ้า เจ้าของเฮ็ดบ่ดีบ่ อันเจ้าของเฮ็ดบ่ดีแม่นอยู่ดอก ก็เฮ็ดดีแหละ ทำตัวให้มันดีแหละ ทำประโยชน์ไปแหละ สร้างไปแหละ คุณงามความดี ก็สร้างไปแหละ บารมีความดี แฮงได้อยู่วัดก็สร้างไปแหละแหม ความดี แล้วก็วางใจเจ้าของแหละ เพื่อมีเฮ็ด ก็ เอ้า วางใจแหละ พญาหยังแม่นบ่ ภาวนานี่ มันสบายแล้ว เฮาอยู่ผู้เดียวก็อยู่ได้ เฮาก็เฮ็ดของเฮาไป ก๊อกๆ แก๊กๆ ภาวนาไป มีแค่เพื่อสิสอย มีสอยนี่ เอาหลักธรรมนี่แหละ อันนั้นเหตุปัจจัย เพื่อมาสอยก็เขาก็เห็นประโยชน์ เห็นบุญ เห็นสิ่งที่มันมีความสำคัญ ก็บุญเขาอีก อันนั้นก็เรื่องของเขา เห็นบ่ เขามาทำบุญกัน เฮาก็เป็นแค่สื่อกระตุ้นให้เขาทำบุญ ทำความดี ว่านี่นะ พระพุทธเจ้าเฮ็ด สอนมาในนี้ เฮ็ดวัดขึ้นมาก็เพื่อว่าเผยแผ่คำสอนเพิ่นให้คนนี้ อยู่แนวใดได้จั่งได้การศึกษาละอุปาทานขันธ์ มันยังมีคำสอนที่มันเป็นระดับระดับอยู่ บุญกุศลก็เป็นสิ่งที่ดีนั่นแหละ ก็คือการสงเคราะห์ แต่ว่าสิ่งสำคัญคือการศึกษาจิตใจอะนะ ความยึดมั่นถือมั่นในใจเนี่ย เฮาเป็นทุกข์กับความฮัก เป็นทุกข์กับความโกรธ เป็นทุกข์กับความหลงนี่แหละ กิเลสนั่นแหละ ความหมายคือกิเลสในใจเฮามี อันนั้นเฮ็ดแนวใดมันจั่งกิเลสลดลง นี่แหละต้องเอาธรรมะเข้าไปเรียนรู้ศึกษาเดี๋ยว หมู่ใดบ่มีธรรมะมันก็หลงในโลกนั่นแหละ เต็มที่ เอาจริงเอาจัง เขารวยกว่าก็อิจฉาเขา เขาจนกว่าก็ดูถูกเขาหั่นนะ นี่แหละเหตุปัจจัยคนต่างกัน แต่ที่นี้เฮามาเข้าใจธรรมะเนี่ย โอ้ บ่ดูถูกไผ บ่อิจฉาไผ คนรวยเฮาก็บ่อิจฉา คนจนเฮาก็บ่ดูถูก มีแต่ความสงสารเขา สงสารหยัง สงสารได้เศรษฐีกับบางเทื่อก็ เพราะว่าหยัง เศรษฐีบ่ฮู้ธรรมะ เขาก็สิโกรธ เขาก็สิทุกข์นั่นล่ะ เนี่ย กลายเป็นว่าอีตนเขาได้ล่ะ มีแต่แม่นอิจฉาเขาได้ บ่ได้แม่นอิจฉาเศรษฐีได้นั่งรถเบนซ์น่ะ แม่นบ่ เฮ็ดแนวใดท่านเศรษฐีจั่งสิฮู้ธรรมะ คนทั้งหลาย คนงามคนหล่อ บ่ได้อิจฉาเขา คนงามคนหล่อ โกรธขึ้นมาก็ทุกข์ได้ โกรธขึ้นมาก็โง่หั่นล่ะ เห็นบ่ ถ้าผู้ใดฮู้ธรรมะ ว่ายาจก เศรษฐี คนขี้ร้าย คนหล่อ คนงาม ฮู้ธรรมะเขาก็บ่ทุกข์ เห็นบ่ เข้าใจกิเลสในใจเจ้าของ นี่แหละเรื่องธรรมะมันสำคัญ ถ้าว่าแล้วแต่เนาะว่า ผู้ว่าบ่มีความเข้าใจธรรมก็บ่เห็นความสำคัญของธรรมะดอก ว่าสิเห็นว่าอันอื่นสำคัญกว่าหั่นล่ะ เห็นว่าเงินทองว่าล่ะ คือพระเจ้าเนาะ เงินทอง ได้เงินแล้วก็ว่ามีความสุข เพราะว่าเงินนี่เอามาซื้อกามได้เด้ ซื้อในสิ่งที่กูพอใจอะนะ เห็นบ่ เขาก็ว่าเขาสุข แท้จริงแล้วคือความหลง สุขกับหยัง รูปเสียงกลิ่นรสกระทบแล้วก็ดับ กระทบแล้วก็ดับนะ นี่แหละบ่ศึกษาธรรม ก็คือว่าสุข สุขชั่วคราว สุขกับการกระทบแค่นั้นดับไป แต่ละมื้อแต่ละมื้อก็ต้องหาเหยื่อ บ่ แสวงหาเหยื่อมากระทบ ตาต้องเห็นรูปงาม หูได้ฟังเสียงม่วน กระทบแล้วก็ว่าเกิดอารมณ์ที่เป็นสุขในจิต แล้วก็ดับไป ดับไป ดับไป แต่ละมื้อแต่ละมื้อ อันนี้แหละ ผู้ใดมาเข้าใจอันนี้แหละ แม้เพียงราตรีเดียวก็น่าชม นี่แหละ แม้มาบวชเป็นพระเป็นชีอยู่ 100 ปี บ่ได้เห็นการเกิดดับอันนี้ อันนี้ก็ โอ้ย มันก็นั่นแหละ ยังโง่อยู่แหละ เห็นสังขารบ่เที่ยง เห็นอาการของจิตที่มันโง่หลง มีกูสุขกับอันนั้นกับอันนี้ เนี่ย นี่คือปัญญา คือความเข้าใจ แล้วมันก็สิพิจารณาไป เบื่อหน่ายไป มันก็ค่อยเห็นธรรมะชัดเจนขึ้นแหละ มันบ่เห็นเนี่ย บวชจนเป็นมหาก็สิกออกไป ก็เอาผัวเอาเมีย เห็นบ่ ก็หลงในกามมันแหละเว้ย ได้เมียก็สิมีความสุข สร้างเฮือนงามๆ ขึ้นมา มีรถหรูๆ ขี่ เรื่องของกาม บ่เห็นโทษของกาม ทั้งที่ว่าเข้ามาศึกษาธรรมะพระพุทธเจ้า เห็นอยู่บ่ นั่นแหละ ความรู้ในตำราเนี่ยมันก็แค่ซื่อ มันไม่ได้แม่นบ่ดีดอก แต่ว่าความรู้ตรงนั้นน่ะ ชี้เข้ามาที่ใจให้เห็นสภาวะใจที่มันหลงน่ะ มันหลงในรูปเสียงกลิ่นรสน่ะ ความจริงน่ะ มันอยู่ในใจนี่ มันบ่แม่นอยู่ในตำราธรรมะ ก็แม่นอยู่ดอก มันซื่อ แต่ตัวจริงของธรรมะมันอยู่ในใจที่มันว่าง มันละความยึดมั่นในสิ่งทั้งหลายทั้งปวง ละกระทำซื่อน่ะ เห็นบ่ ธรรมะในหนังสือก็บ่ต้องยึด เพราะว่าซื่อนั้นมันซื่อเข้ามาในใจเฮา เห็นบ่ เห็นเสมือนเรือหั่นล่ะ ธรรมะก็เป็นซื่อเรือ ครูบาอาจารย์เป็นซื่อ พระพุทธรูป คำสอนพุทธเจ้าเป็นซื่อ ข้ามฝั่งนั่นแหละ ส่งเฮาให้ไปสู่นิพพาน ก็คือบ่ให้มีความยึดมั่นตัวตนนั่นล่ะ ข้ามไปแล้วมันก็สิเอาหยัง ขณะนี้เวลา